เช้ามื้อใหม่สาวมะปรางตื่นขึ้นมาก็สิหาทำหน้าที่ของเจ้าของล่ะพี่น้องจ๋า แม่นหยังล่ะสาวมะปรางจ๋า โอ้ย เนื่องโดยเมื่อคืนลูกค้าออกเดิกแน่ สาวมะปรางก็ดื่มน้ำเก๊กฮวยแข่งกับลูกค้าซะเด้อพี่น้องจ๋า เก็บโต๊ะเก็บหยังบ่ไหวซั่นตั่ว สาวมะปรางก็ได้มานำเก็บยามมื้อเช้าจ้า เอา เอฟซีก็สิสงสัยว่าลูกน้องเจ้าไปไส พนักงานเจ้าไปไส โอ้ย พนักงานเขาเลิกงานตั้งแต่ 4 ทุ่มแล้วพี่น้องจ๋า หลังจากนั้นสาวมะปรางก็สิดูแลเองละจ้า ถามว่าเอาไว้ยามมื้อเช้าได้บ่ ถ้าน้องๆมาเก็บได้บ่ ก็ได้อยู่จ้า แต่ว่าคันเห็นแก้วเห็นถ้วยอยู่นำโต๊ะ เห็นกระดาษทิชชู่เหี่ยนำพื้นนำหยัง มันก็ขินหูขินตา สาวมะปรางก็สิจัดการเคลียร์ออกให้ละจ้า กระเทิงฝาน้ำเก๊กฮวยเก๊กหยังล่ะ สะสายยายอยากอยู่ โอ้ พี่น้องจ๋า พวกเจ้าได้ยินเสียงรถบ่ เวลาพากย์คลิป สาวมะปรางก็ขอโทษขออภัยเด้อพี่น้องจ๋า เพราะว่าร้านค้าก็ติดหนทางเนาะ หาลางเทื่อรถก็ไกลไปไกลมา ก็จักสิเฮ็ดจั่งใดล่ะ ไปเอาไปถิ่มจ้า หลังจากนั้นก็สิไปต้มน้ำสต๊อกหุงข้าวไว้ซั่นตั่ว ข้าวก็สิหุงเรียบร้อยแล้ว น้ำสต๊อกก็หุงแล้ว พนักงานก็สิมา 10 โมง เว้าแล้วก็เริ่มเลยเจ้าค่ะ บ่ว่าลำทำเพลง เมนูแรกเสิร์ฟหยังล่ะสาวมะปรางจ๋า โอ้ย เอฟซีก็ว่าสาวมะปรางเสิร์ฟตั้งแต่ยำ แสบท้องแสบไส้มาแล้ว มื้อนี้มาเสิร์ฟแนวอ่อนๆนะพี่น้องจ๋า ผัดผักรวมมิตรเจ้าค่ะ เมนูนี้ครัวมะปรางขาย 80 บาทเด้อพี่น้องจ๋า บ่มีดอก 700-800 นะ 80 บาทจ้า 800 เราไม่เอา 600 เราไม่เอา เราขาย 80 บาทจ้า สาวมะปรางใส่ผักอิหยังแน่ล่ะ อู้ สาวมะปรางก็ใส่ผักกาดขาว กะหล่ำปี คะน้าซั่นตั่ว แล้วก็ถั่วลันเตาซั่นตั่วพี่น้องจ๋า ถั่วลันเตาก็ถั่วลันเตานอกเด้อ บ่ได้ใส่ถั่วลันเตาจีนซุมแปะๆเด้อพี่น้องจ๋า เคี้ยวกรุบกรับกรุบกรับพุ้นเด้ โอ้ย เรียบร้อยจ้า ใส่น้ำมันหอย น้ำมันงาซั่นตั่ว แป้งนัว น้ำตาลจักหน่อย สาวมะปรางก็สิตักเสิร์ฟจ้า มื้อนี้ลูกค้าก็สิสั่งข้าวกล่องคือเก่าล่ะพี่น้องจ๋า อุ้ย จะว่าข้าวกล่องอยู่ไสดอก กับข้าวเป็นกล่อง จั่งซี้คืออยู่ ว่าจั่งใดก็ว่าโลดสาวมะปรางจ๋า เรียบร้อยตักเสิร์ฟ สาวมะปรางก็สิโรยกระเทียมเจียวที่สาวมะปรางเจียวไว้จากกระเทียมไทยศรีสะเกษ พรีเซนต์คักเนาะ เอ้า ของดีก็หากอยากเว้าสู่เอฟซีฟังเนาะ เมนูถัดไปแม่นหยังล่ะสาวมะปรางจ๋า เดี๋ยวพี่น้องก็คิดก่อน เอาพริกขี้หนูสวนหลายๆจั่งซี้ กระเทียมหลายๆจั่งซี้ ก็สิหนีบ่พ้นผัดกะเพราซั่นตั่ว ผัดกะเพราหยังล่ะสาวมะปรางจ๋า โอ้ย ผัดกะเพราไข่เยี่ยวม้าซั่นตั่ว สาวมะปรางก็สิทอดไข่เยี่ยวม้าให้สองหน่วยพุ้นเด้อพี่น้องจ๋า เมนูนี้เป็นกับ สาวมะปรางก็ขายอยู่ 80 บาทจ้า ให้ไข่เยี่ยวม้าทอดกรอบๆ โอ้ บ่ถึงกับกรอบดอก ทอดพอหอมๆ สองหน่วย แล้วก็ผัดกะเพราแบบแห้งๆซั่นตั่ว เรียบร้อย สาวมะปรางก็สิใส่ใบกะเพรา ใส่น้ำซอสกะเพราสูตรครัวมะปรางเข้าไปจักหน่อย อย่าไปใส่หลายละมันเค็มพี่น้องจ๋า เอฟซีก็ว่า เอ้า ซอสกะเพราสูตรครัวมะปรางเป็นจั่งใด มื้อใดว่างๆ สาวมะปรางสิพาเฮ็ดซอสกะเพราครัวมะปรางดอกพี่น้องจ๋า แต่ช่วงนี้เอากะเพราไข่เยี่ยวม้าไปเสิร์ฟลูกค้าก่อนเจ้าค่ะ เป็นจั่งใดจ้า สีสันหน้าตาน่ารับทานบ่พี่น้องจ๋า หลายคนก็มักเนาะกะเพราไข่เยี่ยวม้า แต่สำหรับสาวมะปราง สาวมะปรางก็บ่ค่อยมักปานใดจ้า มักไข่ดาวมากกว่าจ้า อ่ะ เมนูถัดไป แถมให้อีกหนึ่งเมนูเจ้าค่ะ อันใดล่ะสาวมะปรางจ๋า โอ้ย ขาดบ่ได้เด้อ เมนูซิกเนเจอร์พี่น้องจ๋า ทะเลผัดผงกะหรี่เจ้าค่ะ เอาผงกะหรี่ลงไป โอ้ บ่แม่น เอาหอมลงไปผัดซั่นดอกจ้า มื้อนี้สาวมะปรางบ่มีพริกสามสีเด้อพี่น้องจ๋า สั่งไป 3-4 มื้อแล้ว แม่ค้าจะว่าจั่งใดลืมของสาวมะปราง เอาใส่หอมใหญ่ซั่นตั่ว ก็แครอทกับมะเขือเทศ แต่งสีจักหน่อยซั่นตั่ว ผัดคุเร่คุเร่สุก 80% ใส่น้ำซอสสูตรลับครัวมะปรางเหมือนเดิมเลยเจ้าค่ะ ซอสอิหยังล่ะสาวมะปรางจ๋า โอ้ย ก็ซอสผงกะหรี่ล่ะ ใส่ไข่หน่วยหนึ่ง สาวมะปรางก็ปรุงใส่น้ำพริกเผา ใส่น้ำมันหอย ใส่น้ำมันงาธรรมดาเลยพี่น้องจ๋า เสร็จแล้วก็อย่าไปคนมันนั่นล่ะ มันสิไหม้เด้อพี่น้องจ๋า ไฟอ่อนๆ คนไปคนมาให้ไข่สุก สาดเหล้าจีนจวกลงไป ใส่ต้นหอมผักชีก็สิเอาไปตักเสิร์ฟซั่นตั่ว อุ้ย น่าทานไหมเจ้าค่ะ ไม่อยากบอกว่าอร่อย แต่สาวมะปรางอยากให้ลองเจ้าค่ะ เอาไปเสิร์ฟจ้า มื้อนี้ได้สามกล่องแล้ว สาวมะปรางก็สิไปหาขายของรับลูกค้าก่อนเด้อ มื้อนี้ก็สิอำลาพาจากพี่น้องจ๋า โดนหลายคลิปมันสิยาวจ้า